హాయ్ ఫ్రెండ్స్, పిల్లలకి జలుబు చేసినప్పుడు చిన్న చిట్కా అండి. తల్లిపాలలో ఇలా మనకి గూగిన్నె ఉంటుంది కదా, అందులో దీన్నే గోకర్ణం అని కూడా అంటారు. అందులో ఇక్కడ చూపిస్తున్నాను కదా వాముని మెత్తగా పౌడర్ చేసుకోవాలి. దీన్ని డైరెక్ట్గా వేసి తాపిస్తే పిల్లలకి గొంతులో ఎత్తుకుపోతుంది. కాబట్టి ఒక కాటన్ క్లాత్ తీసుకొని ఆ కాటన్ క్లాత్లో ఈ పౌడర్ని వేసేసి ఆ పాలన్నీ ఆ కలర్ వచ్చే వరకు పిండేసేయాలి. ఇక్కడ నేను చూపిస్తున్నాను కదా, ఒక కాటన్ క్లాత్ తీసుకొని మంచి తీసుకోవాలండి. నేనైతే బేబీ టవల్నే చిన్న ముక్క తీసుకొని అందులో వేసి పిండుతున్నాను. ఇక్కడ పిండిన తర్వాత దాన్ని ఒక చిన్న మూటలా చేసేసి ఆ పాలలో వేసి పిండేసేయాలి. అలా పిండిన తర్వాత పాలన్నీ వాము కలర్ వచ్చేస్తాయి. ఆ పాలని కనుక పిల్లలకి ఒక 3 డేస్ ఇలా తాపి చూడండి, వెంటనే జలుబు దగ్గు నుంచి చాలా రిలాక్స్ అయిపోతారు. తెలుసు కదండి, పెద్దవాళ్ళమే జలుబు చేస్తే అస్సలు తట్టుకోలేము. అలాంటి పిల్లలకి చాలా ఇబ్బంది అవుతుంది. కాబట్టి ఈ రెమెడీ మీకు బాగా నచ్చుతుంది అనుకుంటున్నానండి. నా ఛానల్ని కనుక ఫస్ట్ టైం చూసినట్టయితే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. అలాగే మరెన్నో మంచి యూస్ఫుల్ వీడియోస్ని మీకు తీసుకొస్తుంటాను. దానికోసం పక్కన బెల్ ఐకాన్ కూడా ప్రెస్ చేయండి. ఎన్నో నోటిఫికేషన్స్ మీకు చేరుతాయి. అలాగే లైక్ చేయండి, షేర్ చేయండి, మీ కామెంట్స్ని కూడా నాకు తెలియచేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ అండ్ కీప్ వాచింగ్ ఫ్రెండ్స్. టేక్ కేర్, బాయ్. ఇక ఇక్కడ చూస్తున్నారు కదా, మా పాపకి తాపిస్తున్నాను. తనైతే ఏ ప్రాబ్లం లేకుండా తాగుతుందండి. మంత్స్ బేబీ నుంచి కూడా అంతే. ఇప్పుడు తనకి 8 months. కాబట్టి కొందరు పిల్లలు మారం చేస్తారు. సో కానీ తను మాత్రం తన మంచిగా తాగేస్తుంది. సో మరొక మళ్ళీ మంచి వీడియోతో మళ్ళీ మీ ముందుకు వస్తానండి. అప్పటి వరకు జాగ్రత్త. టేక్ కేర్, బాయ్ బాయ్.